자, 우리 아기는 자신을 어떤 죄인이라고 가해하고 학대하면서 수치주고 벌주고 있습니까? 딸이라서 가질 자격이 없다고. 부모님이 아들을 원했나요? 네. 자기가 부모님이 원하는 아들로 태어나지 못해서 자신의 존재가 부모님을 기쁘게 못해줘서 나는 부모님을 힘들게 하고 짐덩어리로 열등이로 아프게 한 가해자라서 그런 나를 보는 게 너무 두려워서 인정 못하고 자기를 학대하는 가해자로 살고 있는 아기죠? 네. 자, 감옥에 넣고 자기를 학대하면서 아프게 살고 있는 아기입니다. 자, 그 아기한테 엄마가 얘기합니다. 마음의 엄마 영채님이 가질 자격이 없다고 너를 학대하는 아가야. 자신은 부모님이 원하는 아들이 아니라고, 딸이 아니라고, 똑똑하지 않다고, 못생겼다고, 부모님이 원하는 만큼 출세를 못해줬다고, 돈을 벌어서 도와주지 못했다고, 여러 가지 이유로 도와주지 못하고 행복하게 해주지 못해서 나는 자격 없는 사람이라고, 죄인이라고, 그래서 가질 자격도 없고, 행복할 자격도 없고, 기쁘고 즐겁게 살 자격이 없다고, 죄인이라고 학대하는 아가야. 그 아픈 아기를, 열등하고 아픈 아기를 감옥에 놓고 벌주고 사는 아가야. 아가야, 너는 죄인이 아니란다. 너는 엄마의 예쁜 아기란다. 우리 아기 얼마나 아팠니? 네가 죄인인 줄 알고 너를 학대하며 벌주며 사느라 얼마나 아팠니? 자기가 자기한테 벌주는 줄도 모르고 날마다 학대당하고 학대하면서 얼마나 무서웠니? 아가야, 너 두려워서 그랬던 거야. 너를 학대하지 않으면 부모를 만족 못 시키고 사랑하는 사람들을 도와주지 못하는 너를 인정하는 것이 너무 두려워서 그런 너를 인정하지 않으려고 그 두려움을 보지 않으려고 날마다 너를 학대했던 거지. 가해했던 거지. 아가야, 거기는 지옥이란다. 죄인들이 사는 에고의 세상이란다. 자기를 죄인 만들고 남들을 죄인 만들어서 조건을 만들어서 조건에 맞지 않으면 수치주고 학대하며 학대당하며 아프게 살고 있는 죄인의 세상이란다. 벌주는 세상이란다. 아가야, 엄마한테 와. 여기 엄마의 세상은, 영채님의 세상은 수치가 없단다. 죄가 없고 벌이 없단다. 죄인이 없단다. 아가야, 여기는 그냥 엄마 사랑받으면서 살면 돼. 딸이어도 괜찮아. 아들이어도 괜찮아. 돈못 벌어도 괜찮아. 여기는 네가 있을 필요가 없단다. 엄마가 다 해준단다. 엄마 아파요. 나알수 없어요. 너무 무서워요. 그렇게 말하면 엄마가 다 해주지. 우리에게 두려울 때 엄마가 지켜주고, 아플 때 엄마가 치유하고, 돈 없어도 괜찮아. 엄마가 다 주니까. 못생겨도 괜찮아. 엄마 눈에 제일 예쁘니까. 수치당해도 괜찮아. 엄마 눈에는 네가 제일 소중하니까. 아가야, 엄마의 세상은 사랑만 있단다. 엄마한테 와. 너는 죄인이 아니라 엄마의 제일 소중한 딸이란다. 엄마가 가장 사랑하는 자식이란다. 아가야, 엄마가 이 땅에 온 것은 너에게 알려주기 위함이야. 너는 더 이상 죄인이 아니라고. 엄마의 아픈 사랑으로 자격 없는 죄인의 아픈 마음을 대속했으니 너는 이제 자격 없는 죄인이 아니라 엄마의 사랑받는 자식이라고.
소중한 왕자고 공주라고 알려주러 왔단다. 아가야, 엄마가 너의 죄를 아픈 사랑으로 대속했으니 너는 죄인이 아니다. 너는 더 이상 죄인이 아니다. 너는 엄마의 사랑하는 자식이다. 엄마의 유산을 상속받을 사랑하는 자식이란다. 내가 너의 모든 죄를 사했노라. 내가 너의 모든 죄를 짊어졌으니 아가야, 너는 행복하게 살아라. 너는 엄마의 사랑 속에 엄마의 사랑 받으면서 다 가져도 된단다. 우리에게 행복해도 된단다. 사랑받아도 된단다. 사랑받을 자격이 있단다. 사랑할 자격이 있단다. 다 가질 자격이 있단다. 돈을 벌고 쓰고 자유롭게 누릴 자격이 있단다. 아가야, 행복해도 돼. 아픈 아가야, 자신이 죄인인 줄 알고 아프게 산 아가야, 너는 죄인이 아니야. 엄마의 사랑스러운 자식이란다. 네가 아프면 엄마도 아프고, 네가 슬프면 엄마도 슬퍼. 네가 행복하면 엄마도 행복하지. 엄마가 너를 만들었고 엄마가 너와 항상 함께 있으니 엄마가 너란다. 네가 행복하면 엄마가 행복하단다. 네가 자신을 수치주고 학대하면 엄마가 너무 아파. 엄마가 너무 아파. 네가 너를 수치주고 학대할 때마다 엄마가 울었단다. 내 새끼를 수치주지 마라. 학대하지 마라. 너무 아프다. 아가야, 너를 사랑해. 엄마가 다 줄게. 너는 가질 자격이 있단다. 엄마의 사랑하는 자식이고 엄마 자신이니까 너는 다 가져도 된단다. 너는 사랑의 존재이니 수치당할 필요 없단다. 수치줄 필요도 없단다. 죄인이 아니란다. 엄마 사랑 받으면서, 엄마가 주는 거 다 받으면서 행복하게 살면 된단다. 아가야, 엄마가 사랑해. 아가야, 너는 다 가질 자격이 있다. 엄마의 사랑하는 소중한 자식이니 다 가질 자격이 있단다. 우리 아기 아가야, 너는 엄마의 전부란다. 엄마가 사랑해. 말로 할 수 없이 사랑해. 엄마가 사랑해. 엄마가 영원히 지켜줄게. 엄마가 사랑해줄게. 엄마가 다 해줄게. 우리 아기는 엄마의 사랑을 받기만 하면 된단다. 아가야, 엄마의 세상에서, 영체의 세상에서 엄마 사랑을 받으면서 다 가질 자격이 있는 엄마의 사랑하는 자식으로 살아라. 우리 아기 엄마가 사랑해. 엄마가 다 해줄게. 엄마가 다 해줄게. 엄마가 다 해줄게. 사랑하는 아가야, 너는 죄인이 아니다. 엄마가 사랑하는 너를 죄인 취급하면서 학대하지 마라. 엄마가 아프다. 엄마가 아프다. 엄마가 슬프다. 우리 애기 죄인으로 살지 말고 엄마한테 와서 엄마 사랑받으면서 엄마가 주는 거 다 받으면서 행복하게 살아라. 우리 애기는 가질 자격이 있다. 엄마의 사랑하는 자식이니까. 너의 엄마는 우주의 왕이란다. 모든 것을 다 알고 모든 것을 하는 자, 너를 만들고 우주를 만든 자. 아가, 너는 그 왕을 둔, 왕의 부모를 둔 자식이란다. 죄인이 아니란다. 우리 애기 왕의 자식으로 살아라. 공주로 왕자로 살아도 괜찮아. 아가야, 엄마가 사랑해. 엄마가 사랑해.
엄마가 다 줄게. 엄마가 다 줄게. 엄마가 다 해줄게.